거기에 맞는 무대를 해야 된다는 그런 불안감, 압박. 연습을 하면서도 조금이라도 실수를 하게 되면 금방 우울해지고 자괴감, 제 스스로도 서투르는 것 같아요. 전유진! 응원 투표 부동의 1위 정영국 다시 듣기 개인 통산 1000만 뷰를 돌파했습니다. 목소리가 너무 좋아요. 노래 너무 많이 하지 마세요. 노래 많이 하지 마세요. 아시겠어요? 이미자 선배님처럼 오랜 가수로서 사랑받고 존경받을 수가 있어요. 소리의 연기력이 굉장히 표정 연기. 숨어오는 바람 소리? 바람이 어떻게 숨어올까 생각을 해보면 전 잘 모르겠어요. 근데 전유진 양이 노래를 부르면 바람이 그냥 숨어오는 것 같아요. 전유진 양의 그 타고난 목소리였기 때문에 힘이 있고 902점 1100점 만점에 902점